จ้าดนัก แล้วสำหรับคนตี้บ่ฮู้ก็มีแถมจ้าดนัก แล้วบ่ชอบแถมต่างหาก ใผเปิดหื้อฟังก็โขดก็เกลียดก็จังแถมต่างหาก อันนั้นเป๋นนิสัยของคนตี้เฮาห้ามกั๋นบ่ได้ บ่าต๋าเสือเหม็นตึกหั้นน่ะ เอามากิ๋นกับข้าวอยู่ก็มี กิ๋นบ่ดายยังบ่ปอ เอาเกือมากับ เอาข้าวมากับแถมก็มี ก็หมายความว่ามันชอบ มันหุม มันกิ๋นได้ ตุ๊ลุงเกยทดลองมาละ มันเผ็ดแถมต่างหาก ก็กิ๋นอยู่ อันนี้หมายความว่า ของดีๆ ของบ่เหม็น ของหอม ของตี้กิ๋นแล้วบำรุงร่างก๋าย บ่ชอบ ไปชอบกิ๋นของตี้มันเหม็นๆ ปู๊น เช่น บ่าต๋าเสือนี่เป๋นต้น อันนี้ก็เป๋นเรื่องของใผของมัน เฮาห้ามเปิ้นบ่ได้ ตุ๊ลุงออกอากาศนี่ส่วนมาก อู้บ่ตันแล้วก็โทรศัพท์เข้ามากิ้งกิ้งก้องก้อง ก็แสดงว่ามีคนหุมนักชอบนัก ขอยินดีกับต้านตังหลายตี้ฮับฟัง และตั้งใจ๋ปฏิบัติธรรมหื้อเป๋นคนดีต่อไป แล้วขอยินดีกับต้านตี้บ่ชอบฟังตวย ทำไมถึงบ่ชอบฟัง เปิดมันอย่างตุ๊ต๋อนนี้ หาสาระประโยชน์บ่ได้ ก็แสดงว่ามันได้ยินอยู่ มันถึงบอกว่าเปิดฟังมันหยัง หมู่นี้เป๋นต้น วันนี้จะนำเอากำบ่าเก่ามาเสนอหื้อต้านตังหลายฟัง เพราะว่าเกยเอาเสนอมาแล้ว แต่บางคนก็ได้ยิน บางคนก็บ่ได้ยิน บางคนก็โทรศัพท์หลังไมค์มาบอกหื้อตุ๊ลุงว่า ขอหื้อตุ๊ลุงนำมาเสนอแถมกำ ฟังแล้วฟังแถมเน่อ เพราะได้อานิสงส์ เมื่อฟังสิ่งที่ยังไม่เคยฟัง สิ่งใดได้เคยฟังไม่เข้าใจชัด ย่อมเข้าใจสิ่งนั้นชัด บรรเทาความสงสัยเสียได้ ทำความเห็นให้ถูกต้องได้ จิตของผู้ฟังย่อมผ่องใส อันนี้เป๋นอานิสงส์แห่งก๋านฟัง กำตี้ว่านี้ โบราณเปิ้นว่า ควายเผือกลูกดำ เป๋นกำเต๊าเฒ่า ควายดำลูกเผือกฟันเจื้อกบ่ตัน อันเนี้ยตี้เปิ้นโทรมาตังหลังไมค์ว่าขอตุ๊ลุงนำมาอู้ หมายความว่าอย่างใด ต๋ามปกติแล้วควายดำลูกเผือกฟันเจื้อกบ่ตัน หมายความว่า ป้อแม่ตี้บ่มีศีลบ่มีธรรม บ่ชอบกิ๋น บ่ชอบตาน บ่ชอบเข้าวัดเข้าวา ชอบหาเรื่องกับคนอื่น แล้วก็ชอบตังอบายมุข ขี้ลักขี้จกพ่องกา ขี้เล่นไพ่ไฮโล อะหยัง ขี้เล่นก๋านพนันเนี่ยแหละ ตั้งแต่หวยนี่เป๋นต้นไป แล้วก็คบคนชั่วเป๋นมิตรตวย คนดีบ่คบ ไปคบคนบ่ดี หมู่เนี้ยเปิ้นฮ้องว่าอบายมุข หนตางตี้เข้าไปสู่ฉิบหาย ชอบอย่างอั้น แล้วลูกเกิดมาเป๋นคนดี มีคุณธรรม มีศีลธรรม ฮู้จักคุณป้อคุณแม่ คุณปี้คุณน้อง คุณครูบาอาจ๋ารย์ เลี้ยงป้อเลี้ยงแม่ แล้วก็ฮู้จักก๋านฮิก๋านหา ก๋านสะก๋านสม ฮู้จักฮักบ้านฮักจอง อันนี้เปิ้นว่าควายดำและลูกเผือก ป้อแม่ใจ๋ดำ แต่ลูกใจ๋ขาว ตั๋วเผือกนี่ตั๋วปอนตั๋วขาว เปิ้นว่าฟันเจื้อกบ่ตัน คือหมายความว่ามันลูกมันกืนน่ะ ลูกมันกืน ออกมาอยู่โละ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  หาข้าวหาของหาทรัพย์สมบัติมาสู่บ้านสู่จอง ส่วนป้อส่วนแม่เนี่ยสีดำอย่างเก่าน่ะ ควายดำ ว่าลูกมี เป๋นคนมีศีลมีธรรม ฮู้วัดฮู้วา ฮู้ฟังเตสน์ฟังธรรม บ่ต้องอย่างนักอะ มอกเปิดวิทยุฟังมาเจ๊านี่บ่ดาย ลูกเป๋นคนฟัง ป้อแม่บ่ชอบ เอ๊ะ ป้อแม่บ่ชอบฟัง มึงเปิดอะหยังดังล้ำเหลือ คิงเปิดอะหยังดังล้ำเหลือ อันเนี้ยคือควายดำลูกเผือก แล้วก็ในบ้านในจองนั้นมั่งมูลตุ้นเต๊าเน่อ ลูกฮู้จักคุณป้อคุณแม่ มีอะหยังเซาะมาหื้อกิ๋น เซาะมาหื้อได้นุ่งได้ย้อง บ่หื้อเปิ้นได้ดูแควนลูกเต้า แล้วเก็บเงาเอาขวัญป้อขวัญแม่ไว้ บ่าเล่าหน้าจ๋าขวัญลูกเต้า อันนี้ฮ้องว่าควายดำลูกเผือก ส่วนป้อส่วนแม่นั้นยังดำอย่างเก่าอย่างเดิมอยู่ วันดีคืนดีเอาขวัญลูกตั๋วเก่าไปเล่าหื้อสิบซาวจาวบ้านฟัง จ๋นจาวบ้านเอื่อมละอา ว่าลูกบ่ดีอย่างอั้นอย่างอี้ ทั้งๆ ตี้ลูกฟังน้ำฟังธรรม หุมกิ๋นหุมตานเหลือตั๋วเก่า ไปเล่าหื้อจาวบ้าน หมู่นี้เรียกว่าควายดำใจ๋ดำ แต่ลูกใจ๋ขาว อู้กั๋นง่ายๆ อันนี้ตี้เปิ้นโทรศัพท์มาถามตุ๊ลุง ขอหื้อตุ๊ลุงออกซ้ำ เปอร์เซ็นต์อย่างอี้มันก็บ่ใค่มี โดยทั่วๆ ไปแล้ว เถิงมีก็น้อยตี้สุด เฉพาะคนตี้บ่ฮู้หลักศีลหลักธรรม เปิ้นเอาข้อมูลตี้ผิดๆ ป้อนเข้าในโฮงงานตั๋วเก่า ในตั๋วเก่า ก็เลยบ่หุมวัดหุมวา หุมฟังน้ำฟังธรรม ควายเผือกลูกดำ หมายเถิงว่าป้อแม่นี่ดี มีศีลมีธรรม แต่ลูกบ่ดี ค่ำป้อค่ำแม่ เป๋นกำเต๊าเฒ่า กำเดียวก็ขึ้นโรงขึ้นศาล กำเดียวก็มีเรื่องมีราวกับคนนั้นคนนี้ ใจ๋ดำอำมหิต บ่ชอบฟังน้ำฟังธรรม บ่ชอบปฏิบัติตั๋วเป๋นคนดี เกิดขึ้นมาเป๋นคนรกโรค รกโลก ขวางบ้านขวางเมือง บ่หื้อใผได้เจริญ บ่หื้อบ้านเมืองได้เจริญ บ่หื้อในหอเฮือนได้เจริญ มีทรัพย์มีสมบัติหยังของป้อของแม่ ผลาญป้อผลาญแม่ ค่ำป้อค่ำแม่ เป๋นกำอยู่เต๊าเฒ่า อันนี้นำมาเสนอหื้อปี้น้องตังหลายได้ฟัง วันนี้จะเอากำตี้แปลกๆ มาเสนอปี้น้องตังหลาย จะว่าเป๋นธรรมะตี้ควรปฏิบัติก็ต่อพระพุทธศาสนาก็ว่าได้ บ่ใจ้ว่ากำตี้บ่สร้างสรรค์ กำตี้บ่ดีบ่ดัก กำตี้มีสาระมีประโยชน์ ในสมัยพระพุทธกาล พระสงฆ์เกยทูลถามพระพุทธเจ้า ว่าบุคคลตี้บ่ควรจะเตสน์ธรรมหื้อฟัง บ่ควรตี้จะแนะนำก๋านกิ๋นก๋านตาน ก๋านเจริญเมตต๋าภาวนาหื้อฟัง มันมีอยู่นักจ๋นหนา จ๋นบ่ฮู้ว่าจะเมตต๋าเขาได้อย่างใด เพราะเขาเกิดมาเขาตึงบ่เอาหยังสักอย่าง คนบุคคลจ๋ำพวกนี้ควรดีคว่ำบาตร กำว่าคว่ำบาตรนี้หมายความว่าบ่ไปเมตต๋าผาโลมหยังเขา บ่ไปฮับกิ๋นฮับตานหยังกับเขา เอาบาตรคว่ำเหีย บ่หื้อใส่บาตร อันนี้คว่ำบาตร คว่ำบาตร ต้านผู้ฮับฟังสาธุชนตังหลาย ลองฟังลอ กำอันนี้เป๋นกำในตางพระพุทธศาสนา เกิดมาเมื่อ 2,500 กว่าปี๋มาแล้ว เพราะภิกษุตังหลายไปฟ้องพระพุทธเจ้า ว่าบุคคลจ๋ำพวกเนี้ย บ่ควรจะไปมาหาสู่ บ่ควรตี้จะต้อนฮับขับสู้ เพราะเป๋นบุคคลมีนิสัยอย่างอี้ กำว่าคว่ำบาตรเกิดมาเมินแล้ว 2,500 กว่าปี๋ จึงเป๋นเหตุหื้อคนเฮาตึงวันตึงวันเนี้ย นำมาใจ๊ลงหนังสือพิมพ์พ่อง ออกทีวีพ่อง ออกวิทยุพ่องว่าคว่ำบาตร คือบ่ไปมาหาสู่ บ่ไปคบหาสมาคม อันนี้ฮ้องว่าคว่ำบาตร คว่ำบาตร คือตุ๊เจ้าบ่ไปโผด บ่ไปเมตต๋า มีลักษณะอยู่แปดอย่าง ปุคคละผู้ใดเป๋นอย่างอี้แล้ว ตุ๊เจ้าคว่ำบาตรเหียเลย ถ้ามีลักษณะอย่างอี้ก็พยายามพิจารณาตั๋วเก่า เพราะศาสนานี่มีความสำคัญ เป๋นกำสั่งกำสอน กำว่าศาสนาก็คือกำสั่งกำสอน พุทธศาสนาคือกำสอนของพระพุทธเจ้า ว่าอั้นเต๊อะ คือมีศีลมีธรรมอะ คนเฮามันมีความจ๋ำเป๋นตี้จะต้องมีศีลมีธรรม ถ้าบ่มี มีศีลมีธรรมลักษณะแปดอย่าง นึ่ง พยายามเพื่อความเสื่อมลาภแก่ภิกษุตังหลาย สอง พยายามเพื่อความฉิบหายแก่ภิกษุตังหลาย สาม พยายามเพื่อความอยู่ไม่ได้แห่งภิกษุตังหลาย สี่ ด่าว่าบริภาษแก่ภิกษุตังหลาย ห้า ยุยงหื้อภิกษุตังหลายแตกแยกกั๋น หก ติเตียนพระพุทธเจ้า เจ็ด ติเตียนพระธรรม แปด ติเตียนพระสงฆ์ แปดอย่างนี้ควรอย่าไปมาหาสู่กับกั๋น แล้วตุ๊ลุงจะได้ขอเมตต๋าเวลากับต้านตังหลาย อธิบายย้ำเข้าไปแถมน้อย หื้อต้านตังหลายเข้าใจ๋ชัดแจ้งยิ่งๆ ขึ้น บุคคลดังกล่าวนี้ เพื่อความเสื่อมลาภแก่ภิกษุตังหลายนั้น คือหมายความว่า ความว่าลาภนี้ หมายเถิงไปยุยงจาวบ้านจาวจอง คนตี้ตั๋วบ่ชอบ ตุ๊เจ้าตี้ตั๋วบ่ชอบ เณรตี้ตั๋วบ่ชอบ ไปปลุกปั่นจาวบ้าน บ่หื้อตานจีวร บ่หื้อตานอาหาร เวลาเจ็บเป๋นเย็นอุ่น ก็บ่หื้อผ่อหื้อกอย และบ่สร้างตี้อยู่หื้อ หรือว่าบ่หื้อแป๋งวัดแป๋งวา หมู่เนี้ย หมู่ตี้ภิกษุและจาวบ้านตังหลายควรจะคว่ำบาตรได้แล้ว คบบ่ได้ แม้แต่ตุ๊เจ้าก็ไปห้ามเปิ้นเหียหมด ซึ่งดีฮู้บ่ดีฮู้ เฮาก็ยังบ่หันเตื้อ ได้ยินเปิ้นว่า ตี้เขาว่ากั๋น ตี้เขาว่ากั๋นว่าจาใด โอ้ บ่น่าได้กิ๋นได้ตานตุ๊เจ้าบ่าเดี่ยว เอาตุ๊เจ้าบ่าเดี่ยวว่า แล้วตุ๊เจ้าตี้ทำคุณทำประโยชน์หื้อแก่สังคม แก่บ้านแก่เมืองนัก ไฟไหม้ก็ไปจ้วย เรี่ยไรบอกบุญศรัทธาไปจ้วยไฟไหม้ น้ำท่วม เรี่ยรูน เรี่ยรายบอกบุญไปจ้วย สึนามิก็ไปจ้วย เปิ้นฆ่ากั๋นตังภาคใต้ ตุ๊เจ้าบ่อยู่กั๋น ก็ปากั๋นไปจ้วย ตุ๊เจ้าตกตุ๊กข์ได้ยากอยู่ภาคใต้ จ้วยหมด ตุ๊เจ้าหมู่นี้ ก็เลยเอาไปพัวพันกับตุ๊เจ้าบ่าเดี่ยวหมด หมู่นี้เป๋นต้น คนจาอี้นี่ เปิ้นบอกว่าคว่ำบาตรเหีย จะไปคบหาสมาคมกับมัน พยายามเปื้อหื้อภิกษุตังหลายเสื่อมลาภ บ่หื้อได้คบหาสมาคม เพราะตั๋วเองไปบ่ถูกกับเปิ้น บ่กิ๋นเส้นกับเปิ้น และตั๋วเองก็ไปปลุกระดมหื้อคนตังหลายหื้อเหมือนตั๋วเก่า บ่ถ้าว่าคว่ำบาตร บ่ถ้าว่าตุ๊เจ้าบ่คบหาสมาคมละ จาวบ้านก็เหมือนกั๋น ก็บ่ต้องคบหาสมาคมละ ควรจะคว่ำบาตรหื้อมันอยู่โดดเดี่ยวคนเดียวมัน หื้อมันฮู้สึกตั๋วมัน ตัดตางหากิ๋นของเปิ้น เปิ้นจะหากิ๋นไปหั้นละ บ่หื้อเปิ้นได้หากิ๋น หื้อหมด หื้อเปิ้นเสื่อมลาภ หมู่นี้เป๋นต้น และตั๋วจะเอาคนเดียว เป๋นเรื่องส่วนตั๋วต่างหาก อันนี้ก็เกิดขึ้นมาแล้วในเมืองไทย ในประเทศชาติ เรื่องส่วนตั๋ว ส่วนตั๋ว เอาไปพัวพันกับส่วนรวม ทำหื้อจาวบ้านจาวจองวุ่นวะวุ่นวาย ตั๋วเองเลือกอะหยังบ่ได้ตวยเปิ้น และเปิ้นได้ เป๋นเรื่องส่วนตั๋ว ส่วนตั๋วเลย กับบ่หื้อเปิ้นเลือกคนคนนั้นคนนี้ มีเป๋นต้น ต้องเลือกแถมใหม่ อันนี้เป๋นต้น อู้กั๋นง่ายๆ กระทบกระเทือนเถิงก๋านบ้านก๋านเมืองตวย ก๊านแล้วบ่ยอมก๊าน เป๋นข้อนึ่งนะ พยายามให้ภิกษุได้เสื่อมลาภ บุคคลคนนี้ ขอฝากตุ๊เจ้าพระนายตังหลายตวยตี้ฟังตุ๊ลุงเมื่อเจ๊าวันนี้ ควรดีละ คว่ำบาตรละ บ่ไปคบหาสมาคม แจกใบกุศลหยังก็บ่ถ้าแจกละ เปิ้นบ่ชอบกิ๋นชอบตานเป๋นเรื่องส่วนตั๋วของเปิ้น แต่ไปปรับปลุกระดมจาวบ้าน เป๋นบาปอันหนักหนาปาป้าน ไปจักจวนคนอื่นบ่หื้อตุ๊เจ้าได้มีลาภในก๋านได้ใจ๊ผ้านุ่ง ในก๋านอาหาร ในก๋านหื้อเสนาสนะ ตลอดเถิงเจ็บเป๋นเย็นอุ่น บ่ผ่อบ่กอย หมู่นี้เป๋นต้น อันนี้เป๋นข้อนึ่ง ตุ๊ลุงอธิบายไปแล้ว ข้อตี้สอง พยายามเพื่อความฉิบหายแก่ภิกษุตังหลาย บ่หื้อได้อยู่ดีกิ๋นดีอะ หมู่นี้ก็คว่ำบาตรได้ ในสมัยพุทธกาล มีพวกเดียรถีย์ เดียรถีย์นี่บ่มีศาสนา บ่ใจ้มีศีลมีธรรม บ่มีศาสนา พยายามจะหื้อพระพุทธเจ้าเนี่ยเสื่อมทุกอย่าง หื้อต๋ายพ่อง หื้อเดือดร้อนพ่อง เปิ้นไปเคารพนับถือพระพุทธเจ้า มันขอยเปิ้น อิจฉาเปิ้น หาวิธีต่างๆ จ๋นในตี้สุดมา จ้างนางจิญจามณวิกา เพราะนางจิญจามณวิกานี่เป๋นสาวกของหมู่เนี้ย หมู่เดียวอะ หมู่เดียรถีย์เนี่ย นักบวชนอกศาสนา บ่มีศาสนา บ่สอนหื้อคนเป๋นคนดี สอนหื้อคนเป๋นคนชั่ว ไปจ้างนางจิญจาว่าไปนอนกับพระพุทธเจ้า โดยเมื่อค่ำมาแต่งเนื้อแต่งตั๋ว แล้วก็เดิ็กมาก็ปิ๊กมาบ้าน เมื่อเจ๊าแจ้งสุหุสุหุย ไปแถม มอกคน มอกบ่าเดี่ยวเนี่ยก้า คนไปหั้นไปนี่ก็แต่งผม แป๋งผมแป๋งเผ้าสุหุสุหุย ทำอย่างอี้ตึงวันตึงวันว่า เมื่อค่ำไปนอนกับพระพุทธเจ้า เมื่อเจ๊ามาก็นึก ไปอยู่บ้าน ทำอย่างเอี้ย ทำหื้อคนครหานินทา ใส่ร้ายพระพุทธเจ้าว่านางไปนอนกับพระพุทธเจ้า ใส่โต้ษ ปอแถมวันนึ่ง พระพุทธเจ้าก่ำลังเตสน์ธรรมอยู่ในวิหารเชตวัน นางแป๋งต๊องมารเข้าไปหาพระพุทธเจ้า คนก่ำลังฟังธรรมอยู่ ไปจี๊หน้าพุทธเจ้าว่า สอนเปิ้นไปเลย ตั๋วบ่ฮู้สึกตั๋ว ลูกอยู่ในต๊องนี่ตึงคนบ่ฮับผิดชอบ คนตังหลายก็ตกสะเกิดแหละ โอ้ เป๋นอย่างอี้แต๊กะนี่ พระพุทธเจ้าปากบ่ดายแล้ว บ่มีศีลบ่มีธรรม พระพุทธเจ้าก็หยุดก๋านเตสน์ บอกว่านางเหย อันเรื่องลูกในต๊องนั้น มันฮู้กั๋นสองคนเฮา อันเรื่องธรรมะก็เป๋นเรื่องของคนทั่วๆ ไป จี๊หน้าจี๊ต๋า คนตังหลายก็ปอเลิกเลือกนับถือพระพุทธเจ้าละ สักกำนึ่งก็สิ่งศักดิ์สิทธิ์ตังหลายดลบันดาล ตี้ต้านตังหลายฮู้อยู่ พระอินทร์แป๋งเป๋นหนูมา มาขบเจื้อก ไม้ค้อนตกลงมาจากต๊องนาง บ่ใจ้สักกำ เป๋นนาบโต้ษใส่พระพุทธเจ้า ทำหื้อพระพุทธเจ้าฉิบหาย เมื่อลูนปู๋นป๋ายมา คนตี้ฟังธรรมหันเหตุก๋ารณ์อย่างอั้นว่าพระพุทธเจ้าบริสุทธิ์จริง แต่ตี้นางมาใส่โต้ษใส่ต๋าเนี่ย เวลาเนี่ยขายหน้านางละ บ่ใจ้ลูกสักกำ เป๋นต้อนไม้ตกลงมา คนตี้ฟังธรรมก็ปากั๋นไล่ ออกจากวัดออกมากำเดียวก็แผ่นดินแบ่งจ้องไว้หื้อนาง เอาตี๋นไปเหยียบ ไปตกอเวจี บ่ได้เกิดต๋อนบ่าเดี่ยว ถ้าพระอริยเมตไตรต๋นหน้าปู้น ป้อออก แม่ออกเหย ขอเมตต๋าเต๊อะ ก๋านตี้ใส่ร้ายพระธรรมพระสงฆ์ เบียดเบียนพระธรรมพระสงฆ์ ใส่ร้ายพระสงฆ์ ขอย้างเหียก่อนเต๊อะ กรรมจะมาสนองตั๋วเมื่อลูนอย่างนางจิ๋นจ๋ามณวิกา พวกเดียรถีย์ อันนี้เล่าหื้อฟังเปื้อหื้อต้านตังหลายย้าง คนปะเลอะปะเต๋อ ตี้เฮาจะหื้อเปิ้นฉิบหาย เฉพาะพระสงฆ์ คนไทยในประเทศไทยนี่มี 60 กว่าล้าน มีตี้เจ้าพระเณรตังหลาย รวมเถิงแม่ชีนี่ ประมาณสัก 300,000 ป๋าย เกือบ 400,000 เต้าอั้นน่ะ ย้างบริภาษ ย้างว่า ย้างพยายามหื้อตุ๊เจ้าฉิบหายเหียเต๊อะ แล้วถ้าจะถามว่า ถ้าตุ๊เจ้าบ่ดีลอ เยียะจาใด อันนั้นหื้อฮู้คนเดียว ว่าพริกมันเผ็ด เฮาจะกิ๋นอยู่ก่อ มันเผ็ดอะ แก๋งเก็มเฮาจะกิ๋นอยู่ก่อ ก้มหน้าก้มต๋ากิ๋นอยู่ก่อ แก๋งมันบูดแล้วเฮาจะกิ๋นอยู่ก่อ ถ้าตอบบ่ได้ ตุ๊ลุงก็จะตอบว่า ก็ถ้ามันบ่ดี เฮาไปเคารพนับถือมันหยัง เฮาไปเคารพนับถือต๋นตี้ดีๆ เหีย แก๋ง ไปกิ๋นแก๋งบ่เผ็ดปู้น แก๋งตี้มันบ่เก็มปู้น ไปเลือกกิ๋น แต่ใจ๋จะไปพยายามหื้อเปิ้นฉิบหาย หื้อเดือดร้อน เฮาบ่เคารพนับถือ เฮาบ่ชอบก็บ่ชอบคนเดียวเฮา อย่าไปจวนคนอื่น ธรรมะในนี่เปิ้นบอกว่า พยายามเพื่อความฉิบหายของภิกษุทั้งหลาย คือพยายาม แค่พยายามแต่อันน่ะ ทำลงไปแถม อันเนี้ย จาวบ้านก็ดี พระสงฆ์ก็ดี ควรจะคว่ำบาตร ควรจะบ่คบหาสมาคมกับคนคนนั้น คนตึงโลก คนตึงประเทศ บ่พยายามกับตุ๊เจ้า ซึ่งมันมีน้อยอยู่หั้นแล้ว บางวัดยังบ่มีตุ๊หลวงเต้าฮอดบ่าเดี่ยว เพราะว่าตุ๊เจ้ามันฮู้ว่าบ้านนั้นน่ะ คุยตุ๊เจ้า บังคับตุ๊เจ้า บ่ตวยใจ๋ตุ๊เจ้า เอาใจ๋ตั๋วเองว่า เงินผ้าป่าเงินกฐินมา เก็บเอาไปบ้านเหียหมด บ่หันใจ๋ตุ๊เจ้า ตุ๊เจ้าเป๋นคนปั๋นศีลปั๋นปอน จะสร้างหั้นสร้างนี่ หน้าตี้จ้วยเซาะหาเงินหาทองไปเขตุ๊เจ้าต๋นเดียว ตุ๊เจ้าเซาะเงินไปจ้าง หาเรื่องหื้อเปิ้นฉิบหาย ออกจากวัดจากวา ตุ๊เจ้าได้หนีเอาวัดไป ก็ไปประกาศหื้อคนตังหลาย บ้านหั้นขิวเฮ้ย หน้าตี้จะจ้วยเซาะหาเงินหาทองอันนี้ เถิงเวลาผ้าป่ามากฐินมา บัญชีคนเล่มคนเล่ม แล้วก็เอาหื้อประธานกรรมก๋านไปเก็บเหีย บ่หันใจ๋ตุ๊เจ้าตี้อยู่เฝ้าวัด กั๋นบ่มีตุ๊เจ้าเปิ้นไปมาตอดจาใดกฐิน เปิ้นถึงบอกว่า ตุ๊เจ้าต๋นเดียวเปิ้นยังบ่มาตอด ต้องสี่ต๋นขึ้นไปเถิงมาตอดเป๋นกฐินได้ แล้วกรรมก๋านขิว กรรมก๋านบ่หันใจ๋ตุ๊เจ้า มาอยู่ปี๋สองปี๋ก็หนี ปี๋สองปี๋ก็มี เพราะอย่างเอี้ย พยายามจะหื้อวัดฉิบหาย จะหื้อตุ๊เจ้าฉิบหาย วิพากษ์วิจารณ์กั๋นไปเรื่อย ว่ากั๋นไปเรื่อย เยียะไปเรื่อย อันนี้ขอฝากไว้เน่อ ตุ๊ลุงบ่ว่าหื้อวัดใดบ้านใผ ฝากไว้ก่อน ข้อตี้สาม พยายามเพื่อความอยู่ไม่ได้แห่งภิกษุทั้งหลาย อันนี้เอาไว้ก่อนนะเนาะ เฮาค่อยอธิบายวันพูกวันฮือ มันยังมีแถมนักอยู่ ตุ๊ลุงอายุนักแล้ว บ่หาเรื่องกับใผ บ่หาเล่าหยังกับใผสักคน ฮู้ตั๋วอยู่ จ๋ำเป๋นโรคภัยไข้เจ็บ อย่าไปเข้าใจ๋ว่าตุ๊ลุงมาว่าหื้อบ้านนั้นบ้านนี้ หมอนั้นหมอนี้ ขอเอาฟ้าเป๋นพยานหลักฐาน ขอหื้ออยู่ดีมีสุขเน่อ ฟังถี่ๆ เน่อ หื้ออยู่ดี แล้วก็จะมีสุข ถ้าอยู่บ่ดี ก็สุขบ่สุขบ่ฮู้ หื้ออยู่ดีมีสุข หื้อมีอายุมั่นขวัญยืน หื้อมีโจคมีลาภเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง